హే అందరూ, నేను కింగ్ లూయి లాంటి వాడిని. అడవిలో రాజు హాజును. స్వింగ్ చేద్దాం. ఓ! ఇది ఎంత ఫన్నీగా ఉంది. నా జంగిల్ బుక్ సాహసం. హే అందరూ, నేను కింగ్ లూయి లాంటి వాడిని. అడవిలో రాజును. స్వింగ్ చేద్దాం. ఓ! ఇది ఎంత ఫన్నీగా ఉంది. నా జంగిల్ బుక్ సాహసం. హలో పిల్లలు, రండి జంగిల్లో ఆడుకుందాం. చూడండి, ఒక అందమైన సీతాకొక చిలుక. ఎక్కి ఆడుకుందాం. బాయ్ బాయ్. హలో పిల్లలు, రండి జంగిల్లో ఆడుకుందాం. చూడండి, ఒక అందమైన సీతాకొక చిలుక. ఎక్కి ఆడుకుందాం. బాయ్ బాయ్. హాయ్ పిల్లలు, నేను మీ మంచి స్నేహితుడిని కొత్తి. చూడండి నా డాన్స్. అయ్యో వణుకు. పడిపోయాను కానీ ఎంజాయ్ చేశాను. పిల్లలు, ఈ చిరంజీవి ఎట్టాను త్వరగా. అయ్యో కింద పడిపోయింది. Hi friends, like and subscribe for more videos and please support the channel. Thank you.